హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? ఇది వామాకు ప్లాంట్. దీన్నే వామ చెట్టు అంటారు మా ఊర్లో అయితే. మీ విలేజ్లో ఎలా పిలుస్తారో తెలీదు. తెలిస్ ఎలా పిలుస్తారో కూడా కామెంట్ చేయండి. అలాగే ప్రీవియస్ వీడియోలో ఆమ్దం చెట్టు చూపిస్తా అన్నా కదా, ఇదే ఆమ్దం చెట్టు. అలాగే దీనితోనే వామ్ వాటర్ అనేది కూడా పిల్లలకి కడుపు నొప్పి అలా ఉన్నప్పుడు కూడా ఈ వామాకు ప్లాంట్ని యూజ్ చేస్తారు. దీనివల్ల చాలా నచ్చితే లైక్ చేయండి.